นคลับ แห่โมทนาบุญกับครอบครัวอุ๋งอิ๋งมากมาย ก่อนอื่นต้องขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องป้องปาย มิตรหมอแคน แฟนหมอลำครับ แฟนคลับ เอฟซี สาวน้อยเพชรบ้านแพง แฟนคลับ เอฟซี หลาน้อยอุ๋งอิ๋ง สู่ผู้สู่คนนะครับเด้อ มาพ้อมาพบกันในเวลา 9 นาฬิกา 3 นาที ทางช่องไทยศรีเกตชาแนล ในขณะตอนนี้ครับพี่น้อง ฝนกำลังโปรยปราย พี่น้องมิตรหมอแคน แฟนหมอลำ ขออนุญาตเอาไมค์ขึ้นมานะครับ แล้วบางเทื่อมันสิบ่ได้ยินเสียง เนื่องจากฝนลงแฮงเติบ มื้อวานครับพี่น้อง ทางด้านครอบครัวหลาน้อยอุ๋งอิ๋ง ได้ไปทำการถวายเนาะ ถวายเงินสมทบผ้าป่าการกุศล ทางวัดบ้านหนองคู ตำบลจานนี่ละ พี่น้องมิตรหมอแคน แฟนหมอลำ เข้าไปเบิ่ง กดไลค์กดแชร์กันมากมาย ไปแสดงความคิดเห็น ถือว่าหลาน้อยอุ๋งอิ๋งนี่เป็นศิลปิน เป็นศิลปินต้นแบบ ต้นแบบแห่งชาวพุทธ ต้นแบบในทางสร้างบุญสร้างกุศลจริงๆ ตั้งแต่แรกเริ่มเดิมทีที่เฮาได้เห็นการกระทำของหลาน้อยอุ๋งอิ๋ง ตั้งแต่เริ่มมีชื่อเสียงขึ้นมา หลาน้อยอุ๋งอิ๋งก็ได้เฮ็ดบุญเฮ็ดทานอย่างสม่ำเสมอ อย่างเป็นเจ้าภาพทอดกฐินสามัคคี ทางด้านวัดหนองคู เป็นเจ้าภาพเจ้าการเจ้างานใหญ่ เป็นหัวเรือใหญ่ว่าซั่นเถาะ ถือว่าเป็นศิลปินที่หยังครับ ที่พลิกชีวิตอย่างแท้จริง จั่งใดจะว่าพลิกชีวิต จากหน้ามือกลายเป็นหลังมือเลย จากครอบครัวที่แทบสิบ่มีอันจะกิน บ่แม่นครอบครัวมีอันจะกินนะครับ หาเช้ากินค่ำ หาด้วยความยากลำบากขนาดนั้น พอมาอยู่ในวงการหมอเลาะหมอลำ เฮ็ดให้หลาน้อยอุ๋งอิ๋ง ครอบครัวของหลาน้อยอุ๋งอิ๋งนี่ เป็นที่พึ่งพาอาศัยของหลายหลายคน โดยเฉพาะหลาน้อยอุ๋งอิ๋งเอง มีแฟนคลับ เอฟซี มากมาย คอยซัพพอร์ต คอยสนับสนุน ด้วยเหตุผล นั่นคือความฮักความแพง เฮ็ดให้หลาน้อยอุ๋งอิ๋งพลิกชีวิต หรือว่าพลิกวิกฤตให้เป็นโอกาส รายได้เข้ามาในครอบครัวมากมาย สร้างบ้าน ซื้อรถ ซื้อที่ ซื้อทาง เป็นของตัวเอง ในเร็วพลัน ถือว่าประสบผลสำเร็จได้อย่างรวดเร็ว พี่น้องมิตรหมอแคน แฟนหมอลำ เข้าไปแสดงความคิดเห็นมีแต่ทำนองเดียวกันครับ สาธุอนุโมทนาบุญด้วย มื้อนี้ครับเป็นมื้อเดินทางของทางด้านหลาน้อยอุ๋งอิ๋ง สิไปพบปะมิตรหมอแคน แฟนหมอลำทางด้านโลตัสมีนบุรี วันเสาร์จะเหงาได้อย่างไร พี่น้องป้องปายมิตรหมอแคน แฟนหมอลำ อย่าลืมไปให้กำลังแรงเชียร์แรงใจหลาน้อยอุ๋งอิ๋งพร้อมทีมงานหลายๆ เด้อครับเด้อ ขอภาวนาว่าอย่าให้ฝนไม่มาลง เพราะในช่วงนี้ทางภาคอีสานของเฮาฝนลงครับ ในอัดคลิปอยู่ขณะนี้ก็ฝนลง คันบ่มาอัดคลิปก็สิบ่ได้พบปะมิตรหมอแคน แฟนหมอลำ ญาติพี่น้องมิตรหมอแคน แฟนหมอลำ ถ้ามอง ต้องมาพบมาปะมิตรหมอแคน แฟนหมอลำ ดังนั้น อย่าลืมดูแลสุขภาพนะครับเด้อ มาเว้าฮอดจอดถึงหลาน้อยอุ๋งอิ๋ง วาสนาบารมีของหลาน้อยอุ๋งอิ๋งนี่ มาถูกที่ถูกเวลา บางคนมีวาสนา แต่สิ่งที่มันเกิดขึ้น มันยังไม่ถึงเวลาที่มันเกิดขึ้น อย่างหลาน้อยอุ๋งอิ๋งนี่มาแบบถูกที่ถูกเวลาถูกต้อง สมควรครับ มาโดยสมควร ดังนั้นมีหมอแคนแฟนหมอลำหลายผู้หลายคน เมื่อได้เห็นหลาน้อยอุ๋งอิ๋งประสบผลสำเร็จ ต่างก็แสดงความยินดี ปลื้มอกปลื้มใจ ปลื้มอกปลื้มใจจั่งใดครับ เนื่องจากว่าสนับสนุนคนบ่ผิดนั่นเอง อีกบ่จักมื้อครับพี่น้อง มื้อนี้วันที่ 10 อีก 3 วันเท่านั้น นับเวลาเลยครับ 11 12 13 14 14 เป็นมื้อพี่น้องมิตรหมอแคนแฟนหมอลำ ใจจดใจจ่อหน้าจอโทรศัพท์แน่นอน นั่นคือการรับรางวัลลูกทุ่ง ลูกทุ่งหมอลำยอดนิยม หลาน้อยอุ๋งอิ๋งจะได้ครองรางวัลของคมชัดลึกอวอร์ดเป็นปีที่ 2 หรือไม่อย่างไร ผมว่าหลายคนมาลุ้นซอยกันครับพี่น้อง หลายคนลุ้นใจจดใจจ่อ เมื่อบ่โดนบ่นานมานี่ หลาน้อยอุ๋งอิ๋ง ก่อนเดินทาง เฮาก็จะได้เห็นว่ามีชุดใหม่มาอีกแล้ว หลาน้อยอุ๋งอิ๋งนี่เป็นศิลปินที่เปลี่ยนแปลง เปลี่ยนแปลง เปลี่ยนแปลงทุกๆ วัน เปลี่ยนแปลงเรื่องชุด เปลี่ยนแปลงเรื่องทรงผม เรื่องการแต่งหน้า ในทุกๆ มื้อ เฮาก็เห็นอิริยาบถต่างๆ ของหลาน้อยอุ๋งอิ๋ง ขอบคุณพี่น้องป้องปายครับ มิตรหมอแคนแฟนหมอลำ ที่เข้ามาเบิ่งนะครับเด้อ เบิ่งแล้ว ทางช่องไทยซีเกตชาแนล อย่าลืมกดซับสไครบ์ กดไลค์ กดแชร์ เพื่อเป็นกำลังแรงเชียร์แรงใจในการเฮ็ดคลิปต่อไป พ้อกันคลิปหน้า สบายดีครับผม